이 세상에 보이는 저 태양은 어두워질 때가 반드시 있습니다. この太陽はですね、この目に見える太陽は暗くなる時があるでしょうね. 그렇지만 영원히 빛나는 우리 주님은 의의 태양 되시는 주님은 어두워지는 법이 없습니다. 生きなる太陽であるイエス・キリストは暗くなることはないでしょう. 할렐루야. 아멘. 자, 오늘 회개에 합당한 열매라는 제목으로 하나님의 말씀을 증거하겠습니다. 悔い改めにふさわしい意味という題を持って御言葉を伝えたいと思います。 우리는 예수님을 믿고 신앙생활을 시작하게 됩니다. 私たちはイエス・キリストを信じて信仰生活が始まります。 신앙생활을 하는 스타일은 여러 가지가 있을 その 것이에요. スタイルはいろいろとあると思いますが、 그냥 주일만 되면 교회 나가는 사람이 있어요. 日曜日に教会に来る方、 일명 썬데이 크리스찬이라고 얘기하죠. サンデークリスチャンとも言います。 나 예수님 믿는다고 주일만 되면 가는 거예요. イエス様を信じますとですから日曜日には教会に行きます。 또 어떤 사람은 주일날 많은 사람들이 모이니까 친목하기에 좋다 하고 교회 가는 사람도 있을지 ある人 모르겠어요. はですね、親睦会のようにですね、日曜日人がたくさん集まるから、コミュニティとしては参加するのはいいんじゃないかといらっしゃる方もいます。 또 어떤 사람은 교회 나가서 하나님 말씀을 듣고 그 말씀을 마음속에 새기고요. 세상에 나가서 부닥치면서 삽니다. ある人は教会に来て御言葉を聞き、その御言葉とまた自分と照らし合わせながら格闘しながら1週間生きていきます。 자신의 육신의 부족함을 기억하고 그것과 갈등하며 싸우는 사람이 있습니다. そして御言葉に照らし合わせて自分がどんなに弱い人間でどんなに足りないかということを葛藤しながら、その弱さに罪と戦いながら1週間を過ごします。 우리는 하나님 말씀을 듣고 그 말씀을 내 생활 가운데서 상고하고 또 부닥치면서 늘 고뇌하면서 살아야 될 줄로 믿습니다. 私たちは神様の御言葉を聞いてそれで終わりではなくて、一生の間ずっとそれと戦いながら生きていくべきであると思います。 우리에게 주어진 성경은 하나님께서 우리에게 주어진 말씀입니다. 私たちにいただいたこの聖書は神様が私たちに語ってくださっている言葉であります。 여러분, 하나님 말씀은 1.1의 무오한 하나님의 말씀인 줄로 믿습니다. 皆さん、私たちはこの聖書の御言葉が一点一角も滅びることのなく、必ず御言葉が成就するものだということを信じていますよね。ね、 성경의 전체적인 것을 볼 때요. 聖書全体を見ますと、 그래도 전체적인 내용을 볼 때 중요한 몇 가지 사실들이 있습니다. 重要なポイントがいくつかあります。 그 중에 한 가지는 その一つは、 구약 성경은 모세의 오경을 중심으로 전개되어져 있다는 거예요. 旧約聖書はモーセ五書と言われているこの最初の五巻を通して、大体それを通して発展していきます。 그리고 신약 성경은 사복음서를 중심으로 전개되어진다는 ま 거예요. た新約聖書はですね、4つの福音書、四福音書と言われているものを中心となっています。 무슨 말씀이냐면 모세 오경은 창세기, 출애굽기, 그다음에 레위기, 민수기, 신명기 이 5권을 모세 오경이라고 얘기해요. 旧約聖書のモーセ五書というのはですね、創出レビ民新明記、この5つであります。 그런데 거기에 보면요 하나님께서 백성에게 주시는 말씀들이 기록되어 こ 있습니다. こには神様が民にくださった言葉が書かれています。 그것을 우리는 율법이라고 얘기하죠. これは私たちは別の言葉で律法とも言います。 이 율법은 하나님께서 인간을 사랑하셔서 이렇게 살라라고 주신 규칙의 말씀입니다. これは人間にこのように生きなさいという規則であります。 그래서 그렇게 사는 것이요 인간에겐 복되는 거예요. そしてその規則に従って生きるのであれば、その人は幸せになるという方であります。 최근에 코로나 윌스 때문에 바이러스 때문에 세계가 큰 손안을 떨고 있습니다. 今ですね、コロナウイルスによって怯えている方がたくさんいらっしゃるんですけれども、 그것의 근원지를 이렇게 여러 사람들이 추정을 해보니까 야생동물을 먹는 습관을 갖는다든지 거기서부터 전염되었다라고 하는 것이 중론입니다. それを調べた方のある説ですけれども、その野生動物を食べたことによるんではないかという一つの説があります。 하나님은 인간에게 먹을 것을 많은 것을 주셨어요. 神様は私たち人間に食べ物をたくさん与えてくださったんですけれども、 아담과 하와에겐 처음에는요 열매와 채소, 각종 채소를 먹으라고 말씀하셨어요. アダムとエバには神様は最初にその木の実
ミートですね、そして草を食べなさいというふうにおっしゃったんです。 그런데 타락한 인간은요, 다른 것도 먹기 で 시작합니다. も堕落した人間はそれ以外のものを食べ始めました。 노아의 홍수 이후로 말미암아 ノアの洪水以降には 하나님께서는요, 먹으라고 정해놓은 거룩한 음식과 거룩하지 않은 음식이 있었어요. 神様がこれは清いから食べてもいい、これは清くないから食べてはいけないと決めた食べ物があります。 왜냐하면 하나님은 인간을 사랑하시기 때문에 좋은 거 주시려고 그러시는 な 거예요. ぜそのように決めたかというと、人間を愛するからこそこれを食べなさい、これを食べてはいけないとおっしゃったんで 그래서 す。 정한 짐승이 있고 부정한 짐승이 있다는 というのは 거예요. 清い動物があり食べていいものがあり、清くない動物これは食べてはならないというものがあるということです。 그래서 우리가 당연히 먹어야 될 것을 먹는 것이 좋은 것입니다. ですから私たちが神様が良いと思ったものを、清められたものというものを食べることはいいことであると思います。 먹는 것이 신학 성경에 와서는요, 新約聖書に来ますと、 하나님께서 믿음으로 먹고 하나님께서 정하다고 한 것은 모든 것이 다 정하다 이렇게 말씀해 주셨어요. 新約聖書にはですね、神が清いといったものはすべて清められているというふうに書かれています。 그래서 먹는 것이 좀 더 넓어졌습니다. そしてそのように新約聖書時代に来ましては、少しその範囲が広がり、食べてもいいものの範囲が広がりました。 그런데 근본적으로 먹지 말아야 될 것을 먹으면 안 좋은 것 같아요. でも根本的には食べてはならないものというのがあると思います。 그래서 하나님 말씀대로 사는 것이 얼마나 중요한가 생각해봐요. これ一つを見ても神様の御言葉を中心に生きることの大切さが分かります。 하나님 먹는 것조차도 이것 먹어라, 그거는 먹지 말라라고 말씀을 주셨습니다. 食べ物一つをとってもこれはいいもの、これは食べてはならないものとおっしゃったんです。 그리고 이렇게 살아라라는 생활의 규범을 주셨어요. そしてこのように生活しなさいという生活の規則もくださったんです。 이렇게 하나님을 믿어라라고 하나님을 믿는 하나님을 향한 방법도 허락하여 神様はこのよ 주셨어요. うに信じなさいという信じる方法も与えてくださいま 그런 した。 것이 모세 오경에 기록되어 있는 それが 거예요. モーセの5書というところに書かれています。 그 다음에 기록된 책들은요, その後に書かれたものは 역사서라고 일명 얘기하는 歴 예가 史書であ 있어요. ったり、 이스라엘의 역사처럼 보이죠. イスラエルの歴史が書かれていたり、 인류의 역사인 겁니다. それは人類の歴史を表しています。 하나님을 믿음에 있어서 많은 사람들과 싸우는 그러한 기사들이 기록되어 있어요. 神様と戦って、対立していた人間の歴史であります。 하나님을 믿지 아니하고 순종하지 않으니까 하나님이 벌을 내리는 것이 기록되어 있어요. 神様がこうしなさいと言ったことにこうしない、こうしてはいけないということにこうしなかった、従わなかった人、そして神様がそれについて罰した記録であ 다시 ります。 말해서 모세 오경을 중심으로 다 전개되어진다는 거예요. それはすべてモーセの5書を中心につながっているということです。 또 시가서 아니면 문학서라고 얘기하는 부분도 있습니다. また歴史以外にも詩歌と呼ばれるですね、詩であったり歌であったりする部分があります。 하나님을 찬양하는 시편이라든지 神様を賛美する詩篇と 아니면 か、 지혜서라고 하는 잠언이나 아니면 전도서라든지 知恵の書である伝道書であるとか信玄であるとか、 이런 부분들을요 시가서라고 これを 얘기하거든요. 詩歌書というふうに言っています。 하나님을 찬양하는 부분이에요. 神様を賛美する部分です。 이것도 역시 모세오경이 없이는요 하나님을 알 수 없으므로 이 부분도 모세오경이 중심이 된다는 こ 거예요. の神様を賛美するにしても知恵をいただくにしても神様のことを知らなければ分かりませんので、モーセの5書が中心になっています。 그다음에 성경 뒷부분에는 예언서가 있죠. また旧約聖書の終わりの部分には預言書と言われている部分があります。 보통 이것을 대예언서, 소예언서라고 이렇게 나눕니다. これを大預言書とまた小預言書に分けます。 대예언서는 좀 예언자가 좀 훌륭한 사람은 예언 선지서고 그다음에 좀 활약이 좀 덜한 사람은 소선지 이런 말은 아니에요. 大預言書はです有名な人が書いたから大預言書で、小預言書は全然有名じゃないから活躍しなかったから小預言書ではありません。 하나님에 대한 사명은요 작고 큼이 없습니다. 神様からいただく使命というのはそれぞれであって大きい小さいはないです。 하나님은 작은 것에 충성한 사람도 크게 봐주시는 분이세요. 神様は小さなことに忠実なものに大きなものを任せてくださる方 근데 で 우리가 す。 성경을 분류할 때는요 분량이 많은 것은 대선지서다 이렇게 얘기하는 거예요. 聖書が大預言書、小預言書と分けているのは分量の関係です。 좀 장수가 좀 작은 것을 소선지서다 이렇게 얘기하는 거예요. 枚数が少ない、ページ数が少ないものを小預言書と呼んだだけであ 자, ります。 이것도 역시 모세오경이 없으면요 하나님의 예언의 말씀이 이렇게 이루어진다라는 것을 얘기할 수가 없는 いずれ 것이죠. にしてもモーセの御書がなければこの預言書もありえないです。 그래서 성경에서 구약 성경에서 정말로 우리가 근본으로 읽어야 될 것은요 모세오경인 거예요. ですから旧約聖書で私たちが中心的な内容として捉えるべきはモーセの御書になります。 이 구약 성경이 이러한 것처럼 신약 성경도 그렇습니다. 新約聖書も同じで、 신약 성경군도요 사복음서가 근간을 이루는 거예요. 新福音書4つの福音書が根幹をなしています。 예수님께서 말씀하시고 가르쳐 주신 것이
있습니다. これイエス様の教えが中心です。 그런 것들을요 여러 가지 관점에서 쓴 거예요. それをいろいろな観点から書かれたものが四福音書です。 마태복음은 유대인을 위해서 써졌다 그러죠. マタイによる福音書はユダヤ人のために書か 그래서 れ、 처음부터 아브라함의 자손 예수 그리스도의 세계라 하면서 다윗에서 왕의 족보가 나오고 있어요. ですから最初からですね、王族の系統系図が書かれているのがわかります。 유대인의 관점에서 쓴 거예요. それはユダヤ人の観点から書かれたからです。 마가복음은요 로마인이나 이방인의 관점에서 썼다고 マルコの 얘기해요. 福音書はローマの人であるとか、あるいは外国人に書かれたものだと言われています。 왜냐하면 로마는요 유대를 지배하고 있었거든요. ローマがユダを支配していたからです。 그래서 종처럼 생각했어요. ですからしもべのように考えたん 그래서 です。 마가복음은요 종으로 오신 예수님을 표현하고 있어요. ですからマルコの福音書はしもべとして来られたイエス・キリストとして表現されています。 제일 많이 등장하는 단어가 종이라는 단어예요. マルコによる福音書には一番しもべという言葉がたくさん出てきます。 다른 복음서에는요 요한복음 빼고는 다른 복음서에 예수님의 탄생부터 기록되어 있는데 ヨハネによる福音書以外はイエス・キリストの誕生から書かれていますが、 마가복음은요 예수님께서 종의 모습으로 오셨으니까 일하는 것부터 나오고 있어요. マルコの福音書にはイエス・キリストの誕生からではなくてしもべとして働く姿から書かれています。 누가복음은요 인간의 인자라는 표현이 많이 써 있어요. またルカによる福音書は人の子という言葉がたくさん使われています。 누가는 의사였거든요. 彼は書いたルカはですね、医者でありました。 사람의 아들로 오신 인간으로서 오신 예수님에 대해서 표현하고 있어요. 人として来られたイエス・キリストについて医者の観点から書いています。 요한복음은 차원이 높습니다. ヨハネによる福音書は少し次元が高くて、 1절을 여러분 기억하십니까? 皆さん一章一節ご存知ですよね。 태초에 말씀이 계시니라. 初めに言葉があった。 그 말씀이 육신이 되었어. 言葉は人となって、 처음부터요 차원이 높아요. この最初の一発からですね、次元 말씀이 が高いで 계셨는데 す。 그분이 하나님이시라는 御 거예요. 言葉が神様だという次元です。 그분이 예수님으로 이 땅에 そ 와주셨다는 の方がイエ 거예요. ス・キリストとして来られたとおっしゃる。 할렐루야. アメン。 이렇게 사복음서는요 예수님의 그리스도에 대해서 증거하고 この 있어요. 4つの福音書はイエス・キリストについて証明されている本であります。 결국은 예수 그리스도를 위해서 우리는 살고 이분을 증거하는 삶을 살아야 됩니다. 私たちクリスチャンはの究極の目的はイエス・キリストを信じ、イエス・キリストを証しする生き方であります。 그 다음에 성경은요 사도행전이 나오지 その 않습니까? 後には使徒の働きが出てきま 구약 す。 성경에 역사서가 있는 것처럼 旧約聖書にですね、歴史書があるように、 사도들이 어떻게 주님의 말씀을 증거했는지 그 역사가 기록되어 있는 イ 거예요. エス様の弟子たち人たちがどのように伝えた福音を伝えたかについて書かれています。 다시 말해서 사복음서의 근간이 없으면 사도행전부터 있을 수가 없는 거예요. 四福音書抜きの使徒の働きもないということです。 다음에 있는 많은 서가는 무엇입니까? その時の手紙の本がありますが、 편지예요, 편지. 手紙がたくさん出てきます。 고린도에도 편지 보내고 コリントの人に手紙を書 여러 き、 곳에 성도들에게 편지를 보낸 エ 것이 ペソの人に手紙を書き、 말씀으로 기록되어 있는 これが御言 것입니다. 葉として残っています。 사복음서가 없이는 그것도 있을 수가 これ 없어요. も四福音書抜きの手紙はないということになり 그러므로 ます。 신약 성경을 볼 때 이 사복음서에 우리가 마음을 깊이 두고요. ですからこの新約聖書を読むときには四福音書に心を深く留めなくてはな 우리가 りません。 삶을 살아가면서 私たちが生きていくときに 사도행전처럼 人の働きのように、 고린도전서처럼 コリントの第一の手紙のように、 갈라디아서처럼 ガラテヤの手紙のように、 많은 그런 서간처럼 우리의 삶 가운데도 간증의 삶을 살아야 될 줄로 믿습니다. 私たち自身が神様の証人としてキリストの手紙として生きるべきであります。 제일 중요한 것은요 사복음서의 내용이에요. 一番大事なのは四福音書になります。 예수님이 가르쳐 주신 것을 지켜야 됩니다. イエス様の教えを守りなさいということです。 마태복음 28장에도 보니까요 マタイによる福音書一番最後の28章を見ても、 예수님께서 イエス様が 말씀하셨어요. おっしゃいました。 내가 분부한 것을 가르쳐 지키게 하라 말씀하셨습니다. 私が教えたことを守るように、あなた方に伝えたことを守るように人に教えなさいとあります。 예수님이 가르친 내용이 어디에 있습니까? イエス様の教えはどこにありますか？ 사복음서에 そ 있다는 れは四 거예요. 福音書の中に書かれています。 사복음서를 우리가 깊이 읽어야 ですから 되겠어요. 私たちはこの4つの福音書を深く読むべきです。 그래서요 금년에는 특히 이것을 중심으로 우리가 하나님의 말씀, 예수님의 말씀을 가르쳐 지키도록 노력하는 삶을 살고자 합니다. ですからですね、この4つの福音書、神様の教え、イエス様の教えを私たちがしっかり学んで、またそれを深く学んでいく時期としたいと思いま 특히 す。 오늘에는요 마태복음 1장 2절은 예수님의 탄생에 관한 기사이지 않아요? マタイによる福音書1章2章はイエス・キリストの誕生についての記事です。 우리가 성탄절 때 이 부분은 많이 묵상을 했어요. クリスマスのシーズンにここをたくさん読みますよね。 그다음에 3장으로 이렇게 들어가게 そして 되는데요. 3章に入り、 오늘 3장에 들어가면 제일 처음에 하는 말이 무엇입니까? 3章に入って一番最初にする御言葉は、 요한이 등장을 합니다. バプテスマのヨハネが現れます。 그리고 그가 이렇게 얘기를 하죠. 彼が言うんですね。
회개하라悔い改めなさい。 천국이 가까웠느니라. 天国が近づいたからと。 회개하라 천국이 가까웠느니라. 悔い改めなさい。天の御国が近づいたとおっしゃったんです。 제일 첫 마디 하고 싶은 내용이 회개하라 천국이 一 가까웠느니라라는 番 거예요. 初めに言いたかったことは悔い改めなさいということだったんです。 자, 회개란 무엇입니까? じゃあ悔い改めというのは何でしょうか。 회개란 어떠한 뜻을 가지고 どのよう 있습니까? な意味でしょ 요한이 회개의 세례를 주었다고 う。 얘기합니다. バプテスマのヨハネは悔い改めのバプテスマを授けたと言われています。 요한이 세례를 주려고 하니까 ヨハネ 많은 사람들이 모이기 시작했어요. ヨハネがバプテスマを授けようとしたらたくさんの人が集まったんです。 성경에 보니까 예루살렘에 있는 사람들이 모였어요. エルサレムにたくさんの人が集まりました。 그것뿐만 아니라 온 유대에 있는 사람들이 모이기 また 시작했습니다. 全ユダヤの人たちが集まりました。 신약 성경의 우리 특징을 볼 때요, 유대라고 쓴 것은요 이스라엘이라고 보는 거예요. 新約聖書でユダヤと書いてあるのはイスラエルと考えればいいです。 왜냐하면 원래 이스라엘은 12부족인데요, 아시리아 때 10부족은 망하고 유대를 중심으로 한 2부족만이 남았기 때문에 그래요. というのはイスラエルの部族はもともと12部族だったんですけれども捕虜になってそこで12のうち10の部族は滅び残りのユダを中心とした部族を中心として発展していたからです。 옛날 이스라엘은요 부족들이 다 흩어졌어요. ですから昔のイスラエルはですね全世界に散らされています。 유대 부족이 중심이 되는 거죠. ユダ部族が中心となってイスラエルとなります。 온 유대 사람들이 세례 요한 앞에 모인 거예요. そのイスラエル全ユダヤの人がですねバプテスマのヨハネに集まってきました。 요단강에서 세례를 주었어요. ヨルダン川でバプテスマを授けたんです。 요단강에 근처에 있던 사람들도 막 모이기 その近所の 시작했습니다. 人も集まりました。 이것은 하나님의 은혜가 없이는 할 수 없는 神 일들이에요. 様の恵みです。 하나님의 은혜로 말미암아 사람들이 회개하려고 모였다는 거예요. 神様の恵みによって悔い改め運動が起こったんです。 할렐루야. アメン。 오늘 이 시간에 여기 모인 것도요 하나님의 은혜인 줄로 皆さん 믿습니다. ここに座って集まって祈っていることも神様の恵みであります。 우리가 그냥 이 자리에 앉아 있는 것이 아니라 私たちはただここに来たと思っているかもしれま 여기 せ 있는 ん。 것이 하나님의 은혜인 줄로 こ 믿습니다. こにいること自体が神様の恵みです。 하나님을 믿고 싶어도 안 믿어지는 사람이 있어요. 信じたくても信じられない人がいるんです。 당신 왜 예수님을 믿습니까? 이렇게 물으면요 皆さんなぜイエス様を信じますかと聞きますと、 믿어지니까 믿는데요. 信じられるから信じます。 그래서 또 어떤 사람한테 당신 왜 예수도 안 믿어요? 얘기하면요 なんでこんなに話してるのにあなたイエス様を信じないんですかと申し上げると、 안 믿어지니까 안 い 믿는데요. くら聞いても信じられないとおっしゃるんです。 믿어지는 것은 순전한 하나님의 은혜인 줄로 믿습니다. 信じられること自体が神様の恵みだと思います。 세례 요한이 세례를 주려고 하니까 セレオバプテスマのヨハネがバプテスマを授けようとしますと、 회개하려고 모인 사람들이 엄청 悔い 많았었어요. 改めたいという人がたくさん集まったんです。 하나님의 은혜인 こ 줄로 れは神様 믿습니다. の恵みです。 헬라어로 회개를요 ギリシャ語で 메타노에오라고 합니다. 悔い改めをメタノエオと言います。 메타노에오라고 얘기하는데요. メタノエオというのが悔い改めの意味なんですけれども、 메타라는 뜻은요 다음에 아니면 함께 이런 뜻을 가지고 있어요. メタというのはですね、次にとか一緒にという意味です。 노에오라는 뜻은요 ノエオという意味は 내가 인정하다, 私は認めます。 깊이 생각하다 深く考え 이런 ます。 뜻을 가지고 있어요. このように意味ですね。 다시 말해서 내가 인정하고 깊이 생각함으로 나의 죄와 잘못을 내가 받아들이는 것을 회개한다라는 뜻일 悔い 거예요. 改めメタノエオというのはですね、私がそれを受け入れて、そしてよく考えて方向を変えますという意味です。 그래서 요단강에 모였던 사람들은요 ですからヨルダン川に集まった人々は 세례를 받는 사람들은 나의 죄를 인정하고 그리고 내가 다시 삶을 살려고 요한에게 왔던 거예요. 自分の罪を認めて私はこれ新しい人生を生きたいということでバプテスマのヨハネに洗礼を受けに来たわけです。 특별히 당시 헬라 시대였으니까는요 그리샤 시대 지다이ですから 메타노에오라고 군대에서 이렇게 명령을 하면요 当時はですね、ギリシャの時代ですから、ギリシャ語でですね、メタノエオと叫んだら、 군인들이 가다가요 뒤돌아 가 하면서 뒤로 착 돌아가는 거예요. ですね、軍人たちはですね、メタノエオという言葉を聞いたらですね、前進めたら後ろってこと後ろにね向いて後ろに行進するわけです。 다시 말해서 이 말은 회개하다라는 뜻도 있지만요 뒤돌아 가 이런 뜻이 있는 거예요. ですからこのメタノエオというのはですね、悔い改めという意味ですけれども、これはですね、後ろを進めという意味になりますね。 다시 말해서 우리가 회개를 한다는 것은요 내가 가고 있던 방향에서 다른 방향으로 바꾸는 것을 의미하는 ですか 겁니다. ら悔い改めというのは私は前だと思って言ってたのに後ろに向いて進むということになります。 우리는 입술로만 그냥 회개한다 그러는 것이 아니라 우리의 삶의 방향이 바꿔야 될 줄로 믿습니다. 私たちは口で悔い改めますイエス様を信じますだけではなくて、私たちの生き方が変わらなくてはならないです。 자 이렇게 요한은요 회개하라라고 우리에게 말씀하고 ヨハ 있습니다. ネはこのように悔い改めなさいとおっしゃいました。 그런데
회개하는 목적이 있어요. この悔い改めの目的があるんですけれども、 왜냐면요, 천국이 가까웠느니라라고 얘기하고 天 있어요. 国が近づいたからという理由がはっきり語られていま 왜 す。 회개를 합니까? なぜ悔い改めるべきですか？ 천국이 가까웠느니라. 天の御国が近づいたからとおっしゃったんです。 왜 천국이 가깝다고 얘기했을까요? なぜ天の御国が近づいたとおっしゃったんでしょうか？ 요즘 사람들은요, 천국에 대해서 별로 필요성을 안 느끼고 皆 있어요. さん最近の方はですね、天国というのはですそんなに必要を感じないみたいですね。 왜냐하면 이 세상 사는 게 너무나도 편해진 거예요. なぜならばこの地上が天国のように住みやすいからです。 뭐 자동차 타고 어디든지 갈 수 있고요. 車でどこにでも行きたいとこに行けるし、 옛날에는 어디 가려면요, 걸어서 한참 가야 됐어요. 昔はもう教会に行くのに2時間をかけて歩いて行ったりとかしたんで 걸어서 すよ 어떻게 ね。 갑니까? どうやって遠くまで行くんですか？ 새벽같이 일찍 일어나가지고요, 早く起きて、 교회를 가려면 몇 시간을 걸어서 갈 때도 もう 있었어요. 教会に行くために何時間も歩いていく人もい 예배 たんですよ。 끝나면 몇 시간을 걸려서 또 집에 돌아와야 またですね、 되잖아요. 短い時間礼拝してもっと何倍の時間をかけて家に帰らなくちゃいけ 5, ない。 6년 전에 야마나시에 120cm 눈이 皆 왔었어요. さん数年前に117センチの雪が甲府にも降りましたよね。 사람들이요, 카카오톡으로 문자가 날라옵니다. その時にですね、カカオトクで行ったり来たりしたんですよ。 목사님, 교회는 오늘 못 가겠슈. 先生、今日は教会に行けなさそうです。 그래서 이런 문자를 보냈어요. そして送 이게 りました。 관측사상 120년 처음으로 이렇게 많은 눈이 왔다. もう観測史上初のこんな大雪だそうです 이 ね。 120년 가운데 딱 한 번 있는 일인데 이때 고생해서도 오십시오 얘기했어요. 皆さんにそのねカカオトークいただいて、皆さん120年間も生きることできないでしょう。もうこんな雪は一生のうち1回あるかないかですから、記念に歩いてきませんか？ 그 사람들이 귀에 장화를 신고요, 무장을 딱 하고 모자를 뒤집어 쓰고요, 교회로 달려오기 もう 시작했어요. 本当にですね、遠いところから皆さんもう本当にもう完全防備して歩いてこられたんです。 눈이 뭐 가슴까지 왔으니까요. その時はですね、もう人の高さぐらいまでね雪が来ましたから、 걸어가는 것도 힘든데요. 歩くのも大変なんです 그래서 けれど 어떤 も、 분이 오셔서 물어봤어요. ある方に聞きました。 오시는데 얼마나 걸리셨어요? どれぐらいかかっていらっしゃったんですか？ 2시간 걸리셔 2時間かかりました、先生。 이게 평생 이게 기억에 추억에 남을 줄로 これはもう 믿습니다. 絶対一生のうち2時間かけて歩いて教会に行ったということはね、一生残りますよって 우리 言いまし 앞에 큰 장애물이 있어도 주님을 믿는 믿음을 막을 수 없습니다. た。私たちの前にどんな障害物があってもイエス様に対する愛は変わりません。 자, 이렇게 옛날에는 불편해도요, 어떻게든 예수님 믿으려고 한 거예요. 昔もこのようにしてですね、イエス様に対する愛を表現したわけです。 근데 요즘 사람들이 너무나 편했어요. もう今は便利ですから、 먹고 싶은 거 있으면 일본은 좀 덜한데 한국은 배달의 민족이 아닙니까 또. 韓国はですね、もうヤンニョムチキンが食べたいと言ったらね、すぐに配達してくれるんですね。 그것도요, 집이 아니라 한강 고수부지에서 뭐 배달하면 고수부지까지 배달이 온다며요. すごいね、便利な何でも食べたいものが食べれますよ。 공원에서 배달을 공원으로 온다는 거예요. 참, どこでも食べたいところにですね、 대단한 ここに来てって言ったらね 민족이에요 、配達が来るんですよ。 참 편한 세상이 아닙니까? 食べたいものは食べれるしね、いい時代じゃないんですか。 천국에 안 가도 여기서 편할 것 같은 거예요, 天国より 사람들이. ここがいいじゃないかと思うんです。 그래서 천국이라는 개념을 사람들이 점점 잊어버리는 것 같아요. 天国という概念がだんだん薄れてきているんではないかと思うんですね。 저는 어렸을 때요, 이런 얘기를 많이 들었어요. 子供の頃によく聞いた話です 어떤 けれども、 어르신들이요, 이런 大 얘기예요. 人たちが言うんですね。 아이고, 예수님이 빨리 오시면 좋겠구만. イエス様が早く来てくれればいいのに、 아유, 빨리 가고 싶어. 早 이런 く 얘기. 行きたいわ。 이게 하루에도 몇 번이나 그런 얘기를 들어요. それはですね、一日何回も聞いたんです。 뭐냐면 생활이 너무 힘들다는 얘기예요. というのは、もうそれぐらい生活が大変だということなんですね 먹고 。 사는 것도 힘들고요. 生きることも大変だ。 나이 들면 나이 아프 몸이 쑤시니까 아프니까 も 힘들고요. う年取ったら体中あちこちもうパキパキ音がする 병이 し、 들면 또 병이 들어서 또 힘들고요. 病気になってあちこち痛いし、 또 자녀들이 옛날에 한두 명이었습니까? 뭐 주렁주렁 5명은 보통이죠. もう子供たちも一人じゃない。昔はですね、子供たち多かったんです。もう5人10人当たり前だっ 저희 たですよね 집은 。 보통이었어요. 5명이니까. 牧師先生のうちはですね、5人ですから普通だったんですよ。 다른 집은 막 10명도 있는 집안도 있고요. もう私の友達もですね、野球チームとかサッカーチーム作れるぐらいいた子もいます。 그거를 줄줄이 사탕이라고 얘기하죠, そう 보통. サッカーチームとかね、野球チームとか作ってね、なんか 줄줄이 やったん 사탕 ですよ。 10개가 요즘 12개 달려 있나요? つながってる飴っていうね言葉は韓国であるんですけど 어른들은 ね。 자녀가 너무 많은 それ 거예요. ぐらい子供が多かった時代がありました。 뭐 자녀 계획 뭐 이런 게 필요 없는 もう 거예요. 子供計画とかないですね。 그냥 키우다 보면 자녀가 그 동생을 키우고 그러는 거예요. もうお兄ちゃんがもう弟を育て、お姉ちゃんが妹を育て、こんな時代でしたね。 너무나 힘든 삶을 本 살았어요. 当に辛かった時代だと思い 그래서요, ます。 예수님 빨리 오면 좋겠다.
そのような時にですね、イエス様早く来ればいいなと思うんで 그래서 す。 옛날 선배들의 시를 이렇게 보면요. ですから昔の先輩が書いた詩を見ますと、 아, 저기 있는 뭉게 구름 참 아름답도다. 本当に雲が美しいな、 저 구름에 예수님 타고 오시려나. 雲に乗ってイエス様来られるかな。 이런 시를 적으시는 이런 분들을 봐요. そのような詩を書かれている方もいます。 얼마나 예수님 오기를 소망했을까요? どんなにですね、雲を見てイエス様を考えるとどんな 그런데 に待ったん 지금은요 でしょう。 천국에 대한 그런 소망이 없는 でも 거예요. 今はですね、天国に対するそのような希望が渇望があんまりないですね。 기대감이 많이 期 없어졌죠. 待感もないですね。 세리아는 오늘날 이 시대에도 우리에게 말씀하고 있습니다. 聖霊ヨハネ、バプテスマのヨハネは今も私たちに語っています。 회개하라 천국이 가까웠느니라. 悔い改めなさい、天の御国が近づいたからとおっしゃ 자, ったんです。 천국이 무엇입니까? 天国ってどこでしょう。 요한이 말하고자 하는 천국은 무엇입니까? ヨハネが言っている天国は何なんでしょうか。 예수님이 이 땅에 왔기 때문에 천국이 가까웠다고 얘기하는 거예요. この天国というのはイエス・キリストが近くに来られるということです。 할렐루야. アーメン。 다시 말해서 천국은요 예수님이 계신 곳이 천국인 줄로 イ 믿습니다. エス様がいらっしゃるところが天国だという意味です。 예수님이 이 땅에 오셨으니까 천국이 가까웠다고 イエス様 얘기했어요. がお生まれになったんですから天国が近づいたと言ったんです。 예수님이 계신 곳에는요 천국과 같이 바뀌었습니다. イエス様がいらっしゃるところどころが天国のように変わったんです。 예수님이 계신 곳은 질병 걸린 사람들이 치유함을 받았어요. イエス様がいらっしゃるところで病の癒しがあり、 걷지 못한 사람들이 歩 걸었습니다. けない人が歩けるようにな 눈을 り、 보지 못한 사람들이 눈을 見えない 떴어요. ものが見えるようになり、 배고픈 사람들이 먹을 것을 お腹 얻었습니다. が空いているものがお腹がいっぱいになったんです。 기쁨이 차고 넘쳤어요. そして喜びがあふれたんです。 어린아이들이 뛰놀았어요. 子供たちが喜んで踊り遊んだんです。 할렐루야. アメン。 예수님이 계신 곳이 천국인 줄로 イエス様 믿습니다. がいらっしゃるところが天国です。 그래서 우리가요 이 다음에 이 세상에도 목숨을 다하고요 私たちがこの地上での使命を終えて 눈을 이렇게 딱 떴을 때에 目を開けた時に 제일 처음에 예수님이 뵈야 될 줄로 믿습니다. 一番最初にイエス様にお会いしたいんですよね。 예수님도 그렇게 イエス様もお 말씀하셨어요. っしゃったんです。 바리새인과 율법학자들에게 이렇게 パリ 말씀하십니다. サイ人や立法学者に向かって言った言葉 너희가 です。 천국이 여기 있다 저기 있다 얘기할 것이 아니다. あなた方が天国があそこにあるここにあると言ってはいけない。 천국은 오로지 너희 심령 가운데 있느니라 天 말씀하셨어요. の御国はあなた方のただ中に、あなたの心の中にあるんですとおっしゃったんです。 내 심령 가운데 천국이 있대요. 私の心の中に天国があるそうですよ。 이게 무슨 말일까요? どういうことでしょうか。 다시 말해서 예수님을 마음속에 모시면요 내 삶이 내 마음이 천국이 되고 또한 그런 사람이 하나님 나라에 간다는 거예요. というのは私の心にイエス・キリストを受け入れた、信じたというのであれば、それは心に天国であるイエス・キリストを受け入れたことですから、ここが天国になるという、そのような人が未来に天国に行くということであります。 여러분 심령 가운데 예수님이 계십니까? 皆さん心の中にイエス様いらっしゃいますよね。 그렇다면 천국이 오늘날 이 시간에도 내 심령에 있는 줄로 で 믿습니다. あれば皆さんの心の中に天の御国がいることになります。 내 심령에 천국에 있는 사람이 다음 세기에 천국에 가는 줄로 そして 믿습니다. 私の心の中に今天の御国がある人が将来天の御国に入ることになります。 예수님이 계신 곳이 어떤 곳인가 하고 성경을 이렇게 살펴보면요 イエス様がいらっしゃったところを聖書を見ますと、 에덴 동산에도 예수님이 계셨었어요. エデンの園にもいらっしゃいましたよ。 삼일체 되신 예수님이 三 계셨으니까요. 一体の神様ですからいらっしゃるんです。 여호와의 물된 동산과 같다고 에덴 동산을 표현하고 있지 麗しいエ 않습니까? デンの園というふうに書かれていますけれども、 부족함이 없었던 そ 곳이었어요. こには足りないものがなかったんです。 풍성한 곳이었어요. 豊かだったんです。 축복받은 祝 곳이었어요. 福されていたところだったんです。 생명나무가 있었던 命の木 곳이었어요. が溢れていたところだったんです。 예수님이 계셨던 イエス様が 곳이었습니다. いらっしゃったからです。 오늘날 믿는 사람들 우리들 가운데도 예수님이 계신 줄로 믿습니다. 私たち信じる者の心の中にもイエス様がいらっしゃると信じます。 보라 내가 세상 끝날까지 너희와 함께하리라 見よ 말씀하셨거든요. 私はあなたと共に世の終わりまでいつも共にいますと約束してくださいました。 이 세상 나라가 끝이 올 때가 있습니다. この目に見える国、目に見える世界が終わりがあ 그 るんです。 다음에는 예수 그리스도가 이 세상을 다스리는 왕국이 도래한다고 기록합니다. その次にはイエス様が治められる国が来ると聖書に書かれています。 그것을 천년왕국이라고 そ 얘기하죠. れを千年王国と言っています。 그때도요 예수님이 거하시는 거예요. そこにもイエス様いらっしゃいます。 이 땅이에요. 그것은요. それは地上に現れる 다른 国です。 세계가 아니라 他の抽象的 이 なものではなく、 땅에서도 예수님이 다스리는 시대가 온다고 얘기하고 この 있어요. 地上でイエス様が治められる王国が来るというふうに言われてい 그리고 ます。 마지막 심판 때에 서게 돼요. そして最後の裁きの時が来ます。 그리고 그 심판을 거쳐서요 마지막 하늘나라에 가게 되는 そ 겁니다. の審判を裁きを通してまた最後には天の御国に入ることになります。 그곳에 하나님의 오른편 보좌에 예수님이 앉아 계신다고 そこ 말씀하십니다. に神の右の座にイエス・キリストがおられると語っています。 예수님이 어디 계시는 시대를 살고 있는가? イエス様がどこにいらっしゃる時代に私たちが生きているんでしょうか。 오늘날 이 시대는 예수님이 어디에 계시는가? 今この時代はイエス様はどこにいらっしゃるんでしょうか。 예수님이
예수님이 계신 곳에 나도 있어야 될 줄로 イエ 믿습니다. ス様がいらっしゃるところに私もいたいと思います。 그래서 세례 요한은 회개하라 천국이 가까웠느니라 말씀하고 있어요. バプテスマのヨハネは悔い改めなさい、天の御国が近づいたからとおっしゃいました。 회개하는 자에게 예수님 들어가 주신다는 거예요. 悔い改める者の心の中にイエス様は入ってくださるということです。 회개하는 자가 천국을 소유할 수 있다는 겁니다. 悔い改める人がイエス・キリストと天の御国を所有することができるということです。 자, 그렇다면 마지막으로 진정한 회개라는 것이 무엇일까요? じゃあ私たちは悔い改めてイエス様を信じたいですよね。 하나 더 좀 생각해 보야 될 것 같아요. どうやって悔い改めるんでしょうか。 특히 예수님을 소개하려는 이 세례 요한에게 있어 중요한 의미를 포함하고 있는 거예요. イエス様を紹介しようとしたこのバプテスマのヨハネの言葉に重要なポイントがあります。 천국이 가까웠다. 天の御国が近づいたから。 그 중요한 요소 가운데 하나는요, 진정한 회개다 이렇게 얘기하고 있는 겁니다. これが大事なの、これのために大事なのは誠の悔い改め、本物の悔い改めということです。 메타노에오라고 아까 メタ 말씀드렸습니다. ノエオという言葉だと申し上げました。 우리의 삶을 진정으로 회개하고 인정하고 돌아가는 그러한 삶을 얘기한다고 自 얘기했어요. 分の生き様を顧みてですね、それを深く考えて方向転換することを意味します。 많은 사람들이 요한에게 몰려왔습니다. 多くの人がヨハネに集まってきました。 세상의 거민들이 다 몰려오는 もう 거예요. 世の中の人みんな集まったと言ってもいいでしょ 세례 う。 받으려고요 줄을 섰어요. 聖霊を受けるために、バプテスマを受けるために列を作ったんです。 세례 받으려고 엄청난 인파들이 모였습니다. たくさんの人が集まったんです。 그럴 때 또 모여든 사람들이 있었는데요. その時に 바리새인과 율법학자들도 사두개인들도 모였다고 성경은 その 기록합니다. 中にはパリサイ人、サドカイ人、立法学者も含まれていました。 사두개인과 바리새인은 어떤 パ 사람이었습니까? リサイ人やサドカイ人はどのような人だったんでしょうか。 형식을 중요하게 여기는 その人たち 사람들이었어요. は形式主義者でした。 사람들에게 보이기를 좋아하는 거예요. 私がこんなものだと見せるのを好きな人でした。 그러니까 시대의 대세를 좀 아는 사람이에요. ですからある程度時代の流れを知っている人でありま 근데 した。 상황을 보니까요, 모든 사람들이 세례 요한에게 모여드는 거예요. でも人たちがですね、たくさんですね、バプテスマのヨハネのところに集まり始めましたから、 아, 이게 대세다 생각한 거죠. ああ、これが時代の流れか。 그래서 세례 요한에게 간 거예요, 이 じゃあ自分も 사람들도. 行こうかと言って並んだんですね。 사람들의 마음을 얻으려고요. 人に認められるために。 그랬더니 세례 요한이 뭐라고 얘기합니까? それを見てバプテスマのヨハネは何て言うんですか。 독사의 자식들아 이렇게 マ 얘기하는 ムシ 거예요. の末たちをと言ったんです。 여러분 이거 기가 막힌 표현인 거예요, 이게. もうこれマムシの末たちと言われたらですね。 독사는 성경에서 무엇을 皆 상징합니까? さん、マムシは何を聖書で、 사탄을 상징하는 これ 거예요. 悪魔サタンを象徴しているでしょ。 이 사탄의 자식들아 이렇게 얘기하는 거예요. これ悪魔サタンの子供たちというような表現になりますよね。 여러분들이 어디 갔는데요, 이 사탄의 귀신의 놈들아 이렇게 얘기하면 얼마나 기분이 나쁠까요? 皆さんどこかに行った時にですね、この悪魔の子供たちと言われたら気分はどうでしょうか。 세례 요한은요 타협이 없었어요. バプテスマのヨハネはですね、妥協しなかったんです。 진정한 마음으로 얘기하고 있는 거예요. 本当に純粋な心で言っているだけです。 바리새인들의 마음을 꿰뚫어 보고 있었어요. パリサイ人の心をですね、見抜いていったわけです。 무엇이 문제였습니까? 何が問題かというと、 정말로 회개하려고 온 것이 아닌 거예요. 悔い改めるために来たわけじゃないんです。 자기의 죄를 인정하려고 온 것이 아니에요. 自分の罪を認めたくて来たんじゃないんです。 그뿐만이 아니라 그들의 삶은 달랐다는 겁니다. それだけじゃなくて、彼らの生活は違ったんです。 그래서 그들에게 요구하고 있습니다. ですから彼らに、要求したわけです。 너희들이 회개를 한다고? あなたたち悔い改めに来たって、 진짜 회개한다면 거기 합당한 열매를 맺어라 라고 얘기하고 悔 있습니다. い改めにふさわしい実を結びなさいとおっしゃったんですね。 우리들에게 열매를 구하고 있어요. 私たちに神様はですね、実を望んでおられます。 열매가 무엇입니까? 実というのは何でしょうか。 열매는 우리들의 행실을 얘기하고 있는 겁니다. この実というのは私たちの行いを意味しています。 먼저 주님 앞에 나와서 나의 모든 죄짐을 내려놓아야 돼요. まず私たちはその神様の前に来て、私たちの罪を悔い改めなくちゃいけないんで 하나님 す。 나는 죄인입니다. 私は罪人ですということを認めなくてはならないんです。 인정하고 고백하는 거예요. 認めるだけじゃなくて告白しなきゃいけないんです。 그리고 내 삶의 방향을 바꾸어 사는 겁니다. それから私たちの生活の方向転換をすることです。 탕자의 비유를 여러분 아시죠? 皆さん、法と息子の話をよくご存知ですよね。 탕자도 아버지의 말씀에 불순종해서 세상 가운데 돌아다닙니다. 法と息子はですね、神様父親の命令にも背いて、そして法との生活をします。 자기의 모든 것을 다 탕진해 버립니다. そして父親から譲り受けたですね、財産を全部無駄遣いするんです。 그리고 어느 날 깨닫기 시작한 거예요. ある時ですね、悟るんです。 아버지 말씀 들을 걸. お父ちゃんの言うことを聞いとけばよかったな。 요것에 끝난 것이 こ 아니에요. こで終わったんじゃないですよ 우리 ね。 아버지 집에 돌아가면 家に帰ればな。
먹을 것이 풍성할 텐데 食べるものいっぱいあるはずなのにな。 하고서 아버지한테 돌아가려고 하는데 そして父親のところに帰ろうとしますが、 자기의 잘못 때문에요. 도저히 갈 수가 없는 거예요. 自分の間違いをですね、なかなか認めることができなくて帰れなくて 그래서 이렇게 결심합니다. 決心します。 내가 아버지 집에 돌아가면 お父さんの家帰るには帰るけど、 아버지한테 나를 종으로 써달라고 얘기해야지. 息子としてじゃなくてお父さん召使いとして使ってくださいって言おうかな。 이런 결심으로 비장한 결심으로 아버지 집에 돌아가게 됩니다. このように決心して帰るわけです。 자기 죄를 인정합니다. 自分の罪を認めましたよ。 그리고 내려놓는 거예요. そしてそれをですね、神様の前に下ろして、 그리고 방향을 틀어서요. 돌아가는 겁니다. キビスを返して自分の家に帰るんです。 이것이 회개라고 얘기하고 있어요. これが悔い改めであります。 정말 우리들의 삶을 바꾸는 것은 私たちの人生、生き方を変えるのは 진정한 회개입니다. 本当の悔い改めがなくてはなりません。 우리의 익숙해진 이 삶을 바꾸는 것도 私たちのこの慣れてきた生活を変えるのは 진정한 회개입니다. 悔い改めにしかできないんです。 우리가 매일 익숙해진 삶을 하면요, 거기서 떠나기가 힘들어요. 私たちが慣れている生活を捨てるということは、行けば行くほど難しくなります。 생활을 고치는 게 얼마나 힘든지 몰라요. 生活習慣を直すのは簡単なことではありません。 그러나 이것이 잘못됐다고 할 때 고치려고 한다면요, でもこれが間違ったということを分かって直そうとするときに 때로는요 시간을 거기에 투자를 해야 돼요. 時間を投資しなければいけないかもしれませ 그것에 ん。 맞춰서 시간을 투자를 해야 돼요. そこに時間を、ポイントを合わせなくちゃいけないかもしれ 온 ません。 힘을 다해서 집중을 해야 돼요. そして集中しなくてはなりません。 때로는 경제적인 타격이 올 수도 있습니다. ある時には経済的な打撃が来るかもしれません。 그래도요 희생을 하며 내가 회개하고 돌아가야 돼요. でも必ずですね、犠牲になったとしても損になったとしても帰らなくちゃいけないんで 그것이 す。 바른 길이라면 돌아가야 됩니다. それが正しい道であると知っているのであれば、損とか得とか関係なく帰らなきゃいけないんです。 할렐루야. アメン。 마지막에 요한은 이렇게 얘기합니다. 最後にですね、ヨハネは言います。 알곡은 하나님께서 창고에 들여놓지만요 쭉정이는 갈라놓는다고 말씀하셔요. ですね、殻ですね、脱穀した殻はですね捨てる。だけれどもその中の中身、穀物だけは倉庫に収めることになると書いてあります。 자, 쭉정이는 뭐예요? 殻というのは何でしょうか。 아무것도 안 들은 거예요. その中には何も入ってないですよね。 겉모습은요 もみ殻だけです。 들어있는 것처럼 보여요. 中に入ってるように見えます。 그래서 먹으려고 깨물어봤더니 비어있는 거예요. 食べようと思って入ってると思ってますから、食べようと思って食べたらね、空っぽです。 이게 쭉정인 거죠. これがもみ殻、殻です。 알곡과 쭉정이를 잘 표현한 것이 어디 있습니까? そのもみ殻と穀物の表現がよく書かれているところはどこですか。 시편 1편에 기록되어 있어요. 詩篇の一編に書かれていますよ 복 ね。 있는 사람 幸いな人は 어떠한 사람입니까? どのような人ですか。 열매를 맺는 사람 実を実る人は 어떠한 사람입니까? どのような人ですか。 알곡 열매가 된 사람 어떤 사람이에요? 穀物になる人、実がなる人はどのような人だと書いてあります 낮에도 か。 밤에도 주의 말씀을 묵상하는 자인 줄로 昼 믿습니다. も夜も主の教えを口ずさむ人だと書いてあります。 결론의 말씀입니다. 結論を申し上げましょう。 진정한 회개는 本当の悔い改めというのは 마음으로부터 心から 나의 죄를 인정하는 거예요. 罪を認めることです。 그리고 예수님을 모시는 겁니다. そしてイエス・キリストに私をお任せすることです。 내가 진정으로 회개하였다면 本当に悔い改めしたら 내 행동도 변할 当 것입니다. たり前に行動が変わります。 예수님은 열매를 찾으십니다. イエス様は私たちにそのような実を望んでおられます。 예수님이 예루살렘 성에 들어가실 때에 イエス様がエルサレムに入られるときに 한 그루의 무화과나무를 보십니다. イチジクの木を一本ご覧になります。 거기서 열매를 찾어요. そこで実がなっているかなと思ってみ 그런데 たら 아무 열매도 없는 実がな 거예요. かったんですね。 예수님이 저주를 하십니다. イエス様はその時にその木に向かって呪われるんです。 그 나무는 영원히 열매 맺지 못하는 나무로 죽어버립니다. そのイエス様が呪われたそのイチジクの木は永遠に実を結ばない木として枯れてしまいます。 오늘날에도 우리에게 예수님은 열매를 찾고 イエ 계십니다. ス様は私たちに救った理由は私たちに実を望んでおられるからです。 우리 삶 가운데 많은 열매로 하나님께 드리는 저와 여러분 되기 원합니다. 私たちの生活を通して神様に多くの実を結んでいただきたいと思います。 기도하겠습니다. お祈りします。 하나님, 주님의 말씀을 우리가 진리의 말씀을 잘 알고 그 말씀을 마음속에 새기며 우리의 연약함을 인정하며 주님을 따르며 열매 맺는 자 되게 하여 주시옵소서. 예수様心から死に委ねて、そしてあなたの御言葉を通して悔い改め、それに値する実を実ることができるように祝福してください。主イエスキリストの皆によってお祈りいたします。